한소풍 도회가 카페에서 대행하니 하잖아. 이 몸에서 외쳐주라.
아니, 제가 고기를 참 좋아해요. 괜찮았어요? 한번 보자 않을만 어쩌면 이렇게 시간들이 빨리도 지나간 거요. 떠오른 나이는 지금 모습은 아닌 듯한데 우리들은 약속한 세월에 못 잡혀간 건데 무엇을 어찌해야 하는 거요. 과연히 아시기만 하고 있기를 안 자리
실력 나오시는 무엇을 어찌해야 하는 거요 가령이 하시기만 하고 이미를 아가자리 모습이 지금이라도 잠시 보려라 도자기 추천도해? 이거 정회원제로 바뀌어가지고 정회원들한테는 추천됩니다. 죄송합니다. 그 이장님하고도 통화 다 했어요. 알았어요. 내가 사무실로 전화할게요. 네. 외국인을 내가 올라가고 형님한테 너무 그러니까 빨리 해야 되겠다. 이렇게 순서 이렇게 아시다시피 이제 그 대한민국에서 이런 그 전통 가마로 도자기를 굽는 게 그렇게 이제 흔한 일은 아니고 이게 개요식이라는 게 장작 가마를 열고 구운 도자기를 꺼내는 그런 행사를 오늘 1차 2026년 1차에 이제 진행을 합니다. 해서 이 장작 가마의 또 매력이라고 하는 것은 이게 작가님도 기대하지 못한 그런 정말 대단한 또 작품이 나올 수 있고 오늘 보니까 그동안의 어떤 뭐 조건에 비하면 날씨뿐만이 아니라 모든 게 완벽하기 때문에 정말 좋은 작품이 나오지 않을까. 그리고 이런 가마 개요식에 필요한 그런 한자 성어는 여러분들 아시다시피 진인사 대천명이다. 자 이제 다 우리 도공님이 만들어 놓으시고 명작이 나오는 건 이제 하늘의 뜻에 달려 있다 이겁니다. 박수 한번 주시고 예. 자 오늘 이 가마 개요식 이제 1번방부터 열 텐데 우리 한도현 명님을 모셔서 인사 말씀 좀 듣도록 하겠습니다. 예. 상당히 바쁜 아침에도 이렇게 참석해 주시고, 저는 별볼일 없는 도봉입니다. 근데 제가 올해는 작년 11월부터 작품 작업을 준비해 갖고 원래 이제 봄에 한번 뗐어야 되는데 작업 과정이 조금 길어 갖고요. 상반기에 첫 번째 가마가 이제 5월달에 이렇게 되게 됐어요. 좋은 뭐 작품이 나오는지 안 나오는지 모르지만은 보시고 또 감상하시고 또 의문사항이나 질문사항 있으면은 해주세요. 하여간에 돌아가는 길까지 건강하게 잘 가세요. 형님 개인적으로 오늘 잠깐 보실 예감을 가지셨다고. 네. 오봉칸하고 이봉칸의 명품이 나와 있어요. 1번 방이요? 아니, 5번이. 오늘 이제 살짝 보면서 그동안 옷을 좀 후줄근하게 입었는데 오늘 최고의 작품이 나올 걸 기대하고 제가 한 걸 맞췄습니다. 진짜입니다. 저 굉장히 비싸게 맞춘 거예요. 예. 자 오늘 이렇게 좋은 개요식에 오신 분들 중에서 다들 또 소개를 해드려야 되는데 몇 분 내빈 소개를 좀 해드리도록 하겠습니다. 먼저 우리 조상훈 후원회장님, 예, 반갑습니다. 그리고 이게 또 신동 감리교회 담임 목사이신 김진석 목사님. 네, 그리고 정말 이 형님은
이 도자기에 대한 이 조예가 굉장히 깊어요. 그래서 매번 이렇게 개회식 할 때마다 오시는 우리 바람의 김범용 형님. 도자기보다는 못합니다. 자, 받으시라고 우리 진미령 누나 오셨습니다. 그리고 우리 경기도 생활체육회 양길수 회장께서 먼 길 해주셨습니다. 예. 네, 내빈 소개는 이 정도로 하도록 하고요. 우리 환영사의 관련 사항에서는 우리 이제 안산 쪽에서 정어 방어회라든가 한양대라든가 또 통일대 일부 안산화 이렇게 이제 처음 이렇게 오시는 분들이 더 많아요. 여기에 몇 명은 이제 전에도 왔지만은 처음 오시는 사람이 있는데 오늘 이렇게 반갑고요. 오늘 가마 열면서 도자기 하나하나 자기 손으로 만져보기도 하세요. 네. 여기서 깨트린 건데 돈 안 받겠습니다. 실수 깬 거니까. 네, 그러니까 또 이따 도자기가 이따 나와서 좀 미작이다 하면서 한 작가 다 깨버릴 거예요. 절대 여러분들 그냥 주지 않습니다. 그냥 깨는 걸 아깝게 생각하지 말고 왜냐하면 한 작가의 그 자기의 일이니까 그걸 갖다가 아깝다고 하지 말고 나가는 깨는 걸 마음껏 즐기시고 마음껏 마시고 네네. 여러분 감사합니다. 이름 있는 명인들은 자기의 작품이 막 이렇게 돌아다니는 게 그건 정말 신뢰가 되는 거기 때문에 그 작품이 조금 안 좋으면 바로 그 자리에서 깨버리기 때문에 저도 옛날에는 그 생각했습니다. 저거 깨지 말고 놔줬으면 좋겠는데 내가 이렇게 절대 안 깨버려. 알겠습니다. 하고 우리 또 여기 금방 제가 소개를 해드렸는데 우리 또 그렇죠. 우리 또 황도현 명희님하고 굉장히 친분을 갖고 있는 흑인 가수. 그러나 오리지널 한국 가수. 제임스 킹 형님. 정품 사가세요. 그리고 여기서 이제 가마 개회식이 끝난 다음에 카페 한으로 이동을 하셔서 오늘 정말 가격으로는 만날 수 없는 이 도자기 2점을 추첨을 해서 여기서 추첨합니까? 네, 여기서 한대요. 여기 2개, 2개. 여기서 두 개, 거기서 두 개. 이렇게 하면 이렇게 하면 너무 안 귀해 보이잖아. 특별히. 와, 이게 내가 지금까지 몇 년 동안 여기 그 가마 개회식 와갖고 사회를 보는데 행운권 추첨으로 해서 우리 한도현 형님의 작품을 주는 거는 처음입니다. 처음. 와, 이건 와, 이 색깔 봐요. 어떤 여기서 3점 줍니까? 요거는 행운권이 이 안에 들어있어요. 요거는 정의원 너무 행운권 요거는 이제 내가 나중에 이렇게 갖고 가면 돼요? 2개? 야, 요거는 나중에 조금 있다가 이제 정의원들만 정의원들만. 지금 그래 행운권 추첨을 우리 누가 작가님이 하나 뽑으시고 어떤 걸 할까 이거? 색깔이 너무 이쁘다. 이거 어떻게 나오는 거야? 이름 알려주셔야죠. 어떤 거? 먼저 추첨해봐. 작품명이 거기 적혀 있습니다. 블루 진사 요번 어형병. 블루 진사 요게 블루 진사 요번 어형병이 되겠습니다. 어형이라는 게 이렇게 보시면 물고기 현상이 색깔은 완전히 다른. 우리 정연이 진짜 이쁘다. 이거 진사가 이 블루 진사가 한 작가님의 2022년도에 최근에 이제 새로 개발해 가지고 만든 작품이에요. 그래서 대한민국에 이런 색깔은 지금 누구도 만들지도 못하고 이 유약을 만들기까지는 엄청나게 노력을 해서 이 유약으로 해서 만든 거예요. 진짜 블루라고. 자, 이것도 설명할까요? 네. 이게 소나무 이거는 백자 도자기인데요. 이거는 한 오래전부터 만드는 많은 사람들이 만들고 있어요. 이건 1200도에서 보지는데 이런 거는 보통
1200대도 보였는데 다 10개 넘으면 그 10개 다 나옵니다. 근데 이거는 한 100개 넘으면 한 10개 건지면 많이 건져요. 이거는 1600도에서 쏘집니다. 그렇기 때문에 굉장히 고난도 있어야만이 이 작품을 낼 수가 있습니다. 이게 똑같은 원인데 이것도 이제 이것도 그냥 진사라고인데 이건 대한민국에서 진사 이 색깔 정열적인 색깔은 한도현 작가 뿐이었어요. 다른 사람들 신여원 내요. 근데 색이 항상 죽어 있죠. 그러니까 진사만큼은 한도현 작가님의 명의를 다 우리 대한민국에서 알아주지만 런던 사채 갤러리라든가 런던 왕실에서 초대해서 올품에 갔다 왔어요. 또 10월달에 왕실에서 또 여쪽에 거기 그런 사항입니다. 자, 그러면 먼저 뭐부터 어떤 할까요? 거 할까요? 안 나오고 이건 나온 대로 나오니까 유백자 노송문 어형호 요거를 먼저 뽑도록 하겠습니다. 자, 막 섞어 주시고 어허. 자, 2026년 1차 개요식 행운권 번호 정혜원 6번이신 서지영님. 서지영님. 와우. 이걸 받으시고 사진 하나 찍지. 사진. 자, 이번에 조금 늦게 도착을 하셨는데 정말 또 매번 이렇게 또 오셔서 우리 한도현 도국님에게 힘을 실어주시는 전 국민의힘 국회의원 유민봉 형님께서 오셨습니다. 늦게 오셔서 박수 한번 부탁드리겠습니다. 인사도 하시고 정말 정직하고 믿음이 강한 분입니다. 여기 와서 작품 볼 때마다 큰 힘을 제가 얻기 때문에 이렇게 왔습니다. 오늘 이렇게 많은 분들이 오셨는데 우리 한 작가 대신해서 환영 인사드리고 여러분들께 제가 행운을 한번 드리도록 하겠습니다. 자, 여기 있습니다. 흔들어주고 두구두구두구두구두구두구. 짜잔. 오우. 자, 정혜원 31번 이임성님. 다 들어있고 예. 참석을 못하면 나가리지. 쓴맛이다 이런 것도 알아야 되겠다. 그 말씀하시죠. 정혜원이 이임성이 아니고 부침성이 없네. 아이고, 이임봉 형님. 반대하실 분 없을 것 같아요. 야, 못 와서 이걸 놓쳤어. 야, 이분 또 끝에 이름이 자자 들어가시는 분. 윤자 명자 아니면 윤자 아니면 명자야. 윤자 손 들어보세요. 윤자 아닌데. 네, 정혜원 10번 이명자. 알았어. 하나, 둘, 셋. 명자야 나가리다. 야, 이거 뭐냐? 야, 이게 진짜 귀한 사람한테 가려고 일어났구나. 네. 정혜원 35번 김현태. 축하드립니다. 의원님께서 직접 앞으로 나가셔서 여기 장갑 끼고 하십시오. 이렇게 날카로운 것 때문에 손댈 수가 있어요. 가끔 그러다 하나씩. 고백자는 여러분 호박한 맛. 너무 오래 쓰다듬으면 이쪽으로 오세요. 이쪽으로 오세요. 내가 그래. 내가 이 얘기.
타임 신게 좋았네. 돌리세요. 돌려서 찍으세요. 아 돌려서 지금. 이가 잘 나온다. 여기. 그라데이션 너무 좋다. 최근 정수가 한번 닦아주세요. 잠깐만 해볼게요. 닦고. 찍을래 저거? 아 너무 예뻐. 옷하고 어울린다. 형님 잠깐만 그래. 아, 아깝다. 형님 이번 할 때 좀 설명할 게 좀 많겠어요. 뽑힌 것 같으네. 아니, 손 조심하라 하죠. 그건 뭐야? 뜯어 먹었네 완전히. 그런 식으로 뭐 하는 거야. 뭐야 예쁜데 잠깐만요. 잠깐만. 무게 있다, 무게 있다. 빨리 해. 장갑을 껴야 돼. 자, 2번 설명. 가 끝났습니다. 자, 우리 2번 방의 작품에 대한 설명을 좀 들어보도록 하겠습니다. 예.
나 2번 방에서 나오고 여기도 2번 방. 예. 요거는 이제 제가 그 인위적으로 이렇게 이제 말리게끔 그렇게 했는데 이제 내 의도보다는 제대로 안 나왔어요. 내가 생각한 대로. 그리고 여기 이제 그 달병 유전자인데 옆에서 보면 이제 달 같으죠. 예. 요거는 의도한 거보다 그 작품이 월등히 작품성이 있게 나왔어요. 네. 그러니까 우리가 전체적으로 먼저 본 거는 전체적으로 요무늬가 다 나와 우리 저쪽 집에요. 전체적으로 요무늬가 있었는데 이번에는 상류를 매기면서 이제 그 신색이 이제 탈색이 된 거죠. 근데 이제 자연적인 그 묘미가 이제 딴 거에 비해서 좀 업그레이드. 그리고 이제 이 작품은 이제 그 다음 작업을 위해서 이제 실험받던 실험류 세 점이. 네, 근데 이제 그 몇 가지 색이 여기서 이제 나와줬는데 실험치고는 뭐 처술에 배부른 거 없으니까 이제 계속 이걸 갖고 또 이 약을 다듬고 그래요. 네. 지금 안 가도 되거든. 근데 일행이 간다고 했어. 그다음에 뭐 일로 저쪽에 있나? 예, 저 큰 거. 이거는 이제 그 보면 제 점이 이렇게 툭툭 폈죠. 예. 여기 이제 그 중국의 천목다원인데요. 자리 있다. 일본의 이제 보물로 지정이 돼 있는 그 문이죠. 그리고 이제 지금 요 다완 이런 다완 같은 거는 현재는 이제 일본 애들 보통 말차, 가루차 마실 때 이제 쓰는 찻사발이에요. 근데 찻사발 중에서 뭐 한국에 이제 정오다완이 일본에 이제 국보로 돼 있고, 근데 이제 실질적으로 말차는 이 천목다원에서 이 차 맛이 제대로 나요. 그리고 이제 여기 지금 보나오 있는 작품이 있는데 이 작품의 특징이 뭐냐면 뭐든지 들어가면 변해요. 어머야. 혹시라도 뭐 먹을 거나 이렇게 뭐 물을 같은 거 있어도 그냥 병째 집어넣으면 돼요. 그리고 뭐 과일이나 음료나 뭐 그대로 안 좋은 성분은 다 변해버려요. 그 정도로 여기 있는 전 제품이 아까 그 타 갖고 가신 분들 그거 다 기능은 다 해요. 모든 집이 저쪽으로 가서 내가 지금 요런 황금전사 요런 거는 어디 가서 구경하기 힘들어요. 그리고 저도 이 정도 작품 빼내기가 어렵고 이것도 마찬가지 황금진사인데 어용 큰데 이렇게 한 구탱이 모서리 보통 많이 진열되는 작품이에요. 블루는 아까 보다시피 그 조상훈 회장이 잘 안 나온다 그랬죠? 네. 다 여기 조금씩 큰 비가 이렇게 있어요. 이렇게 그렇게 완벽하게 깔끔하게 나오기가 난이도가 조금 어려워요. 요것도 지금 이제 계속 몇 번 떼고 해갖고 이제 어느 정도 그 궤도에 올라가야 되니까. 제가 이거는 그대로 보수하지 말고 보존하라고 그러시는데 고객. 네 알겠습니다. 이거 보존하셔. 네. 고객 장작가만 지금 이거는 진짜 잘 나오지 않아서 깨버릴 겁니다. 깨는데 여기 오신 분 중에서 올해 뭔가 애군을 타파하고 좋은 그 기운을 받으신 거고. 네. 자, 친절한 금자씨. 친절한 금자씨. 네. 제가 제일 먼저 들어서. 왜 이거를 깨야 돼? 자, 그러면 게 아니라. 아주 야무지게 깨버려야 돼. 대차게 깨버려야 돼. 왜? 야, 저 가서. 그럼 일로 오세요. 장갑 끼셔야 됩니다. 장갑 꼈죠? 장갑 끼셔야 됩니다. 살살 쳐야 돼. 이게 파편이 튀면 큰일 나니까. 살살 쳐요? 아, 세게 치면 안 되나 봐. 그렇죠. 이렇게? 네, 거기. 더! 한 번 더. 더! 아이고. 박사를 내세요, 박사를. 대박. 대박사를. 여러분 퍼포먼스 한번 하겠습니다. 애구나 가라 한번 하겠습니다. 예. 애구나 가라. 우와, 대박이.
자, 4번 방 이제 이 가마가 흑가마예요, 흑가마. 그 흙으로 이 빚어서 만든 그 망생이 가마라죠. 그 조선 시대부터 이 망생이 가마가 시작됐는데요. 요 가마가 지금 거의 40년 가까이 돼 37년째 제가 떼고 있는 가마인데요. 보통 25년 정도 떼면은 이 가마를 교체해요. 근데 이제 저하고 뭐 37년 이상 사는 가마죠. 그러다 보니까 나이가 들어서 이런 똥이 떨어지는 거예요. 나는 처음에 낙엽이 붙었나. 나도 낙엽이다. 이런 낙엽 보셨어요? 잠깐만 형. 좋다. 예쁘다. 큰 거 나올 때 몇 개 찍겠습니다. 이거 저 아니 이쪽에 일부러 보내. 그대로 보내. 제가 하나 너 하나 보고 싶냐? 그 제일 연장자 이게 잠깐만이니까 이렇게 나오는 거죠. 잠깐만 이거 하나 찍게. 보세요. 이 가마가 예뻐. 잠깐만. 이거 놔줘봐. 이거 제일 예쁜 가마야. 네? 그거 놔줘봐. 바로. 이거? 한번 알아봐. 잘 가지고, 잘 가지고. 잘 나온다. 잘 나온다. 오늘 진짜 잘 나온다. 날이 붙을 때 좋았나 봐. 온도마다 색깔이 변하니까 파란색은 지금 파란색은 앞쪽에 있었잖아. 이쪽으로 가면 뜨거운 거야? 그리고 저 땅. 아 그러네. 약간 1200도, 1600도. 그냥 벽면을 그냥 한번 해주세요. 파란색은 앞쪽에 뜨거운 거. 예전보다는 그렇게 안 나오는 것 같은데. 야 참깨리가 너무 많이 나는다. 내 권한으로 하나 가져가라. 네. 먼저 잡수고 왔어. 잠깐만요. 너밥안 먹었지? 얼마나 돼 그냥. 나도 장어 봐올 거예요. 틀렸어요. 한번 무서워. 잠깐만요. 조심하세요. 그러네. 쬐그만한 것들 많이 했다 그치? 한쪽에 찌는 게 아니라 불빛 모양 때릴 거? 일렁이 있는 것처럼. 이게 한 6개월 정도, 아니 3개월? 아, 걔가 이렇게 다 이게 8개월. 이거를 다음으로 이렇게 생각을 해. 그래서 내가 봤을 때 이것은 내 거다.
편한 느낌이죠? 뭔가 비슷한 느낌이죠. 무거워서 못 움직이는 거야? 무거워서? 얘가 지대지만큼 안 나왔네. 레전드 인사이트라고. 오늘 여러분들이 좋아요 구독 눌러주시면 만들 수 있겠어 저렇게? 할 수 있을 것 같아? 레전드 인사이트 눌러주세요. 레전드 인사이트. 예, 회장님 부탁드리겠습니다. 되게 특이하다. 그 재미다. 따져봐. 뭐 보는 거예요? 그냥 문양 보는 거 뭐. 잠깐만 하나 띄울게요. 여기서 명품이 나간다. 잠깐만 형. 동글동글하게 생긴. 잠깐 하나 들고 이 변화가 이제 길에 저 한번 쳐다봐요. 정면 정면 한번 봐주시고. 좀 없어지네. 이쪽이 메인 거죠. 색깔이. 이야, 잘 나왔다. 오. 해봐요, 해봐요. 신사다기가 없었는데 제대로 나와요. 거기도 뭐. 아, 그 납자가 이쁘게 잘 나왔다. 이거 잘 나왔다. 아이고 이거 찍을게요. 아, 이렇게 다 잘 나왔다, 이거. 형님, 저 한번 보세요. 네. 자, 보세요, 지금. 아, 사진 한번 찍을게요. 사진 한번 찍을게요. 국보 진사가 이런 식이다. 원영이 멈추라 그러고 이렇게 동그랗게 이렇게 나와요. 부엉이 눈이가. 이야, 이거 뭐 부엉이 한 마리 나왔다. 부엉이. 부엉이 나왔습니다. 부엉이. 아, 진짜. 부엉이 눈이다. 기가 막히네. 역시 명. 정글 물에 어차피 깨 지금. 내가 알기로 누나 쓴 걸로 아는데. 아, 이쁜데 오랜만에 나왔다. 기대만큼 나오는 겁니까 어떻게?
잘 나왔죠, 근데. 옛날 실력 나왔어. 옛날 한도 이 색깔이 저 12년도 그쯤에 잘 나오던 색깔이었는데 아니, 진짜 지금도 들어보면 이게 째쟁째쟁하고 이게 계속 달라지는 소리가 나요. 이번에는 이제 그 의도를 이렇게 이제 동그란 원형이 나올 수 있게끔 그거를 이제 의도를 조금은 했는데 그래도 한 3점 정도가 이렇게 나온 것 같아요. 이게 난이도가 상당히 어려워요. 이제 불로 놓다 말았다를 일정하게 해줘야 되거든요. 그래야 요 무늬가 불이 닿다 말았다 하면서 요 춤을 추면서 요 무늬가 만들어지는 거예요. 지금 아까 보기 괜찮은 게 네, 요 부엉이 한 마리 있습니다. 보검이다. 부엉이 저기 뭐란 거? 와 그러네 부흥이네. 그것도 그렇고 이제 이런 무늬가 그 일반 분인데 이렇게 맑고 깨끗하게 나올 수가 없죠. 근데 이제 여기서 온도를 덧대게 되면 얘가 날아가요. 불이 되게 중요하다. 예, 그러니까는 얼마만큼의 이제 불을 잘 다루느냐에 따라서 무늬나 이제 색상 이런 게 이제 그 좌지우지 하는 거죠. 그리고 이제 저쪽에는 제가 이제 새롭게 실험품을 먼저 까마에서는 실험품이 잘 나왔었는데 그 제가 그 실험 그 본 거잖아요. 근데 그 생각 외로 좋습니다. 이쪽으로 중후한 느낌이. 이제 먼저 실험 봐서 먼저 상당히 잘 나왔는데 생각 외로 이제 그 뭐라 그럴까요? 이제 예술성으로 따지면은 상당히 그 의미 있게 나왔고요. 그래 이거를 뭐 이제 우리가 생활 상품으로 따졌으면은 아 이거 조금 생각해봐야 된다. 이제 이런 상태인데 지금 의외로 그 작품성으로 따졌을 때 얘네들이 수준이 상당히 높게 나왔습니다. 아 좋습니다. 지금 이런 무늬가 이게 불로 지금 불이 생겨서 이 무늬가 생긴 거 몰라요? 네. 이제 저기 저쪽 자진사 쪽은 이제 화려한 쪽이고 이쪽은 그 우리 그 깊이 생각하면 생각할수록 그 작품성이 이제 뛰어나다고 보시면 되죠. 그것도 이쁜데. 네. 아주 기가 막힌. 아주 그 네. 생각보다는 제 의도한 만큼은 아니지만은 저보다 얘네가 내가 생각할 수 있는 범위의 한 단계 위라고 보시면 돼요. 그러니까 그 보통 그 유럽의 뭐 피카소나 이런 사람들 그림 그리면 좀 이상하잖아요. 근데 얘네들도 좀 그래요. 예, 그 충분한 그 예술적인 값어치가 있다고 생각해요 저는. 근데 이제 월등히 뭐 이렇게 확 눈에 띄지는 않지만은. 재밌. 질투했나 보다. 질투했나 보다. 너무 이렇게 우리 빛깔이 그 영특한 초코우유가 볼매인데요, 볼매. 자, 한 번 더 하나씩 들고. 자 잠깐만요. 오늘 또 보니까 우리 오늘 처음으로 갑자기 듣고 변경하게 돼서 제가 인사레터를 좀 적어갖고 왔어요. 잘하셨어요. 안녕하십니까. 5대 한석봉교회 후원의 봉사무회 회장직계 맡게 된 강남욱입니다. 우선 제 4대 봉사무 회원직을 헌신적이고 성공적으로 이끌어오신 조상훈 회장님께 무한한 감사와 존경의 말씀을 전합니다. 박수 한번 저도 제 5회 후회를 이끌면서 좀 더 발전되고 활성화된 모임이 될 수 있도록 최선을 다하겠습니다. 감사합니다. 많이 참석해주세요. 앞으로 후원회가 또 많이 활성화될 수 있도록 힘도 실어주시고 자 요즘에 작품을 한 점씩 또 드시고 저 전시실로 이동을 하도록 하겠습니다. 그리고 거기서 이동하신 다음에 카페로 가셔갖고 오늘 1차 가마 개유식 행사를 모두 마치도록 하겠습니다. 잘 들고 가야 그 행복하게 자 조심 조심. 고생 많으셨습니다. 카페에서 마지막 2점 세웠고 10점 하나.
조금만 들어가셔도 돼요. 오늘 가입하시고 끝까지 포함해서 넣었으니까 안심하십시오. 잘 흔들어 주세요. 저 웃음에 13번 윤자씨. 야 오늘 안경 버려? 칠 7년간 이끌어오신 우리 조상훈 회장님을 다시 마지막으로 모셔보겠습니다. 회장님 마지막 한 말씀 하시고 추천하시는 게 감사합니다. 끝까지 이렇게 남아서 화려하게 여기까지 이렇게 해주시면 감사드리고요. 한석봉 교회가를 위해서 앞으로 더 뒤에서 끝까지 도와주시고요. 여러분들도 많이 참여해서 그래서 가만히 이렇게 할 때마다 참석해 주시면 감사하겠습니다. 그리고 도자기는 항상 가마 열 때마다 회원 전용 안에서는 2점씩 이렇게 하기로 약속이 돼 있어요. 한 작가님이. 근데 이런 허접하는 게 아니라 완전 정품 메이크업으로 하기로 됐으니까요. 많은 관심과 사랑을 주시기 바랍니다. 예, 감사합니다. 제가 이 심사인데 그래도 작품 한 작가가 아끼는 작품이었는데 그것도 내용이에요. 한번 볼까요? 이게 한 600에서 700 정도 가는 이게 도자기예요. 자, 정의원 42번 이경범. 마지막 찍어주세요. 네, 마지막 찍어요. 이거 나도 탐나는 도자기인가? 자, 다음 추천해 주실 분은 이제 5대 후원회가 출범을 내일부터 하게 됩니다. 오늘 24시까지는 우리 조상훈 회장님이 이제 이렇게 4대 회장으로서 계속 진행을 하시고요. 내일부터는 이제 저희 5대가 출범을 하고요. 5대의 수석 부회장이신 김기원 후원회원님을 모시겠습니다. 어떤 걸 추첨하실 것인지를 지정을 하시고 추첨을 해주시면 더 좋을 것 같습니다. 이거요? 제가 배웠었는데 잠깐만요. 저도 최근에 나온 작품이어가지고 국감요변 제가 명령하는 것들을 너무 많이 지금 하다 보니까 이제 헷갈리는데 이게 무늬가 거북이 이렇게 등껍질 같은 등등해서 국감요변으로 이렇게 이름이 명명이 되었고요. 그러면 진행해 보겠습니다. 김정원님 안 왔어요. 이러면 안 된다. 안 오셨어요. 강대진님 축하드립니다. 축하드립니다. 우리 여성
회원님이 한번 이제 시작이 됩니다. 재무국장을 맡게 되신 우리 박서진 국장님 한번 모셔서 모시도록 하겠습니다. 5대 재무국장님. 네, 8번. 김혜정. 와! 뭐야 이거 뭐지? 소원풀이 한 거네.